हाय फ्रेंड्स वेलकम टू कुमार टेक चैनल ఇప్పుడు Realme 7 మొబైల్ ని నేను అన్బాక్సింగ్ చేస్తున్నాను అలానే మీలో ఒకళ్ళైతే ఈ ఫోన్ ని గెలుచుకోవచ్చు మీరు చేయాల్సింది ఏంటంటే కింద కనిపిస్తున్న రెడ్ కలర్ లో సబ్స్క్రైబ్ అని కనిపిస్తుందా దాన్ని సబ్స్క్రైబ్ చేయండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆల్ మీద ట్యాప్ చేయండి అలానే ఈ ఫోన్ లో మీకు నచ్చిన 3 ఫీచర్స్ అయితే కింద కామెంట్ సెక్షన్ లో కామెంట్ చేయండి కామెంట్ చేసేటప్పుడు విత్ మీ మెయిల్ అండ్ మరియు మీ మొబైల్ నెంబర్ యాడ్ చేసి కామెంట్ చేయండి ఎవరు గెలుచుకున్నారో అక్టోబర్ 20వ తారీఖు నేను యూట్యూబ్ లో అప్లోడ్ చేస్తాను ఓకేనా ఫ్రెండ్స్ ఈ వీడియో అయితే స్టార్ట్ చేస్తున్నాను చూడండి మొబైల్ బాక్స్ ని అయితే సీల్ చేస్తున్నాను బాక్స్ అయితే ఇలా ఉంది మనకి దీని కాస్ట్ వచ్చేసరికి 20,999 అని ఇచ్చారు కానీ నాకు ఫ్లిప్కార్ట్లో అయితే 16,999 రూపాయలకే వచ్చింది అంటే 17,000కి నేను ఇది పర్చేజ్ చేశాను అనమాట బాక్స్ అయితే ఇక్కడ ఇలా ఉంది ఇటు చూసేసరికి Realme 7 అని ఇచ్చారు ఇక్కడ Realme R అనే లోగో ఇచ్చారు ఇటు కూడా Realme 7 అని ఇచ్చారు ఇటు ప్రైస్ అయితే మెన్షన్ చేశారు అండ్ బ్యాక్ సైడ్ వచ్చేసరికి దీనిపైన ఇంకోటి Realme 7 అని ఇచ్చారు దీనికి అయితే కొన్ని ఫీచర్స్ అయితే ఇక్కడ మెన్షన్ చేశారు ఏందో చూద్దాము సోనీ 64MP క్వాడ్ కెమెరా సెటప్ అయితే ఇచ్చారు అండ్ ప్రాసెసర్ వచ్చేసరికి హెలో G95 గేమింగ్ ప్రాసెసర్ అండ్ బ్యాటరీ కెపాసిటీ వచ్చేసరికి 5000 mAh బ్యాటరీ కెపాసిటీ ఫాస్ట్ ఛార్జర్ వచ్చేసరికి 30 వాట్స్ ఛార్జర్ అయితే ఇచ్చారు అండ్ 90Hz అల్ట్రా స్మూత్ డిస్ప్లే అయితే ఇచ్చారు కింద వచ్చేసరికి కలర్ మిస్టింగ్ బ్లూ మోడల్ Realme 7 దీని వేరియంట్ వచ్చేసరికి 8GB 128 ఇంటర్నల్ దీని సీల్ అయితే తీస్తున్నాను దీని సీల్ అయితే తీస్తున్నాను చూడండి ఇంకా బాక్స్ని అయితే ఓపెన్ చేస్తున్నాను ఇంకా మొబైల్ బాక్స్ని అయితే ఓపెన్ చేస్తున్నాను చూడండి ఓపెన్ చేశాను ఫస్ట్ మనకి బాక్స్ ఓపెన్ చేయగానే కార్డ్బోర్డ్ అయితే ఒకటి ఇచ్చారు ఈ కార్డ్బోర్డ్లో ఏముందంటే మేబీ పౌచ్ ఉండొచ్చు ఇదిగోండి పౌచ్ అయితే ఉంది పౌచ్ అను వారంటీ కార్డు ఫిక్స్ ట్రాక్ బుక్ అయితే ఇచ్చారు ఇదిగోండి కార్డ్బోర్డ్ ఓపెన్ చేయగానే పౌచ్ ఒకటి ఇచ్చారు పౌచ్ అయితే సిలికాన్ పౌచ్ పర్లేదు కొంచెం డార్క్తో ఇది ఇచ్చారు దీన్ని అయితే పక్కన పెడదాం ఏం లేదు వారంటీ కార్డు అను ఫిక్స్ ట్రాక్ బుక్ అయితే గైడ్ అయితే ఒకటి ఇచ్చారు ఈ రెండు కూడా పక్కన పెట్టేద్దాం ఇంకా దీంట్లో కార్డ్బోర్డ్లో ఏంటంటే సిమ్ టూల్ ఒకటి ఇచ్చారు సిమ్ తీసుకునేది ఓకేనా దీన్ని కూడా కార్డ్బోర్డ్ని పక్కన పెట్టేద్దాం నెక్స్ట్ అయితే మొబైల్ ఉంది మొబైల్ని అయితే తీస్తున్నాను చూడండి మొబైల్ని అయితే తీస్తున్నాను మొబైల్ వచ్చేసరికి ఇదిగోండి మొబైల్ ఇది మొబైల్ని అయితే పక్కన పెట్టేద్దాం ఫస్ట్ పెట్టేసి లోపల ఏమి వచ్చిందో కంటెంట్ చూద్దాము ఇది బాక్స్లో కంటెంట్ అయితే తీస్తున్నాను ఛార్జర్ వచ్చేసరికి 30 వాట్ ఛార్జర్ అయితే వీళ్ళు ప్రొవైడ్ చేశారు మనకి 30 వాట్ ఛార్జర్ అయితే ప్రొవైడ్ చేశారు పక్కన పెడదాం అండ్ కేబుల్ వచ్చేసరికి మేబీ ఇది సి కేబులే ఉంటుంది చూద్దాం మేబీ కేబుల్ వచ్చేసరికి సి కేబులే ఉంటుంది చూద్దాం ఇదిగోండి సి కేబులే వచ్చింది ఓకేనా ఇంకా నెక్స్ట్ సి కేబులే వచ్చింది వీటినన్నిటిని అయితే పక్కన పెట్టేద్దాం నెక్స్ట్ మొబైల్ చూద్దాం అన్నిటిని పక్కన పెట్టేసి వీటన్నిటిని పక్కన పెట్టేసి మొబైల్ని అయితే తీస్తున్నాను మొబైల్ అయితే సీల్ చేద్దాం చూడండి ఇంకోటి మొబైల్ వచ్చేసరికి ఇది మనకి బ్యాక్ సైడ్ అయితే కవర్ కూడా తీసేస్తాను మొబైల్ వచ్చేసరికి మనకి ఇది మిస్టింగ్ బ్లూ కలర్ మొబైల్ బ్యాక్ సైడ్ వచ్చేసరికి గ్లాస్ అన్నారు ఇది గ్లాస్ కాదు పాలికార్బన్ అయితే వచ్చింది ఓకే అయితే బ్యాక్ సైడ్ ఇలా ఉంది అండ్ అంతకుముందు అయితే రియల్మీలో అయితే వర్టికల్ ఇచ్చేవాళ్ళు ఈసారి అయితే వర్టికల్ ఇవ్వలేదు క్వాడ్ కెమెరా సెటప్ అయితే కొంచెం మార్చారు అండ్ అయితే రియల్మీ బ్రాండ్ అని ఇచ్చారు అండ్ ఇటు సైడ్ వచ్చేసరికి ఫింగర్ ప్రింట్ సెన్సార్ అయితే ఇచ్చారు ఇదే మనకి లాక్ బటన్ లెక్క పనిచేస్తుంది అండ్ కింద వచ్చేసరికి స్పీకర్ జెల్ అండ్ టైప్ సి పోర్ట్ అండ్ ప్రైమరీ మైక్ అండ్ 3.5 హెడ్ ఫోన్ జాక్ అయితే ఇచ్చారు అండ్ ఇది వచ్చేసరికి వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ అయితే సిమ్ ట్రై అయితే ఇచ్చారు అండ్ ఫ్రెండ్స్ అయితే ఏమీ లేవు ఇదైతే మనకి ఒక మైనస్ అనుకోవాలి ఎందుకంటే 13 లో బడ్జెట్లో మొబైల్స్ కూడా సెకండరీ ట్రాన్స్లేషన్ మైక్ అయితే ఇస్తున్నారు వీళ్ళైతే ఇవ్వలేదు ఎందుకో ఇంకా మొబైల్ ఓపెన్ చేసి చూస్తే దీని డిస్ప్లే వచ్చేసరికి 6.5 ఫుల్ హెచ్డి డిస్ప్లే ఐపీఎస్ ఎల్సిడి డిస్ప్లేతో వస్తుంది అలానే 90 Hz రిఫ్రెష్ రేట్తో వస్తుంది అండ్
ఫ్రంట్ క్యామ్ వచ్చేసరికి మనకి 16 ఎంపీతో వస్తుంది, f.2.0 ఫీచర్తో వస్తుంది. అలానే బ్యాక్ కెమెరా గురించి మనం చెప్పుకునేసరికి క్వాడ్ కెమెరా సెటప్ అయితే ఇచ్చారు. ఫస్ట్ క్యామ్ వచ్చేసరికి 64 ఎంపీ f1.8 ఫీచర్తో వస్తుంది. అలానే ఇది సోనీ IMAX 168 కెమెరా అనమాట. అండ్ సెకండ్ క్యామ్ వచ్చేసరికి 8 ఎంపీ వైడ్ యాంగిల్ కెమెరా అనమాట. అండ్ థర్డ్ కెమెరా వచ్చేసరికి 2 ఎంపీ డెప్త్ సెన్సార్. అండ్ ఫోర్త్ కెమెరా వచ్చేసరికి 2 ఎంపీ మైక్రో కెమెరా అయితే వచ్చింది. అండ్ అలానే ఒక LED ఫ్లాష్ అయితే వచ్చింది. ఇంకా ఫోన్ అయితే ఓపెన్ చేసి లోపల చూద్దాము. యాప్స్ వచ్చినాయంటే ఫేస్బుక్ అండ్ రియల్మీ లింక్ వచ్చింది. రియల్మీ లింక్ ద్వారా అయితే రియల్మీ బ్యాంక్ కానీ రియల్మీ వాచ్ కానీ మీరైతే దాని ద్వారా కనెక్ట్ చేసుకోవచ్చు. అండ్ ఫోన్ అబౌట్ ఫోన్లోకి అయితే చూద్దాము. ఫోన్ అబౌట్ ఫోన్లోకి అయితే వెళ్ళి చూద్దాము ఏమొచ్చిందో. అబౌట్ ఫోన్లోకి వెళ్ళి చూస్తే మోడల్ నేమ్ అయితే Realme 7, ఆండ్రాయిడ్ వర్షన్ అయితే 10తో నడుస్తుంది మనకి. అండ్ ర్యామ్ వచ్చేసరికి 8GB, స్టోరేజ్ వచ్చేసరికి 128GB. అండ్ మనకి అవుట్ ఆఫ్ ద బాక్స్ వచ్చేసరికి 14GB అవైలబుల్లో ఉంటుంది. అలానే అయితే బ్యాక్ క్యామ్ ఎంతవరకు రికార్డ్ చేయొచ్చో సెట్టింగ్స్ అయితే ఓపెన్ చేసి చూద్దాము. క్యామ్ ఓపెన్ చేసి బ్యాక్ క్యామ్ సెట్టింగ్స్ ఓపెన్ చేస్తే బ్యాక్ క్యామ్ 4K అయితే రికార్డ్ చేయొచ్చు మనం ఈ ఫోన్తో, లేదా 1080 అయితే రికార్డ్ చేయొచ్చు. 1080తో 60 FPS తో రికార్డ్ చేయొచ్చు. అదే బ్యాక్ 4Kతో రికార్డ్ చేయాలంటే 30 FPS తోనే రికార్డ్ చేయొచ్చు. అలానే ఫ్రంట్ క్యామ్ విషయానికి వచ్చేసరికి ఫ్రంట్ క్యామ్ లో అయితే చూద్దాము. ఫ్రంట్ క్యామ్ అయితే పెట్టి చూస్తున్నాను, ఇప్పుడు సెట్టింగ్స్ అయితే పెట్టి చూస్తున్నాను. ఫ్రంట్ క్యామ్ ఓపెన్ చేసేసరికి దీని సెట్టింగ్స్ లో అయితే ఓన్లీ మన ఫ్రంట్ క్యామ్ తో వచ్చేసరికి 1080తో అయితే రికార్డ్ చేయొచ్చు, 30 FPS తో అయితే రికార్డ్ చేయొచ్చు ఈ ఫోన్తో. ఈ ఫోన్ మీరు గెలుచుకోవాలంటే నా ఛానల్ సబ్స్క్రైబ్ చేయండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆల్ మీద ట్యాప్ చేయండి. అలానే కింద కామెంట్ సెక్షన్లో ఈ ఫోన్ మీకు నచ్చిన 3 ఫీచర్స్ అయితే మరియు దానికి మీ లింక్ అండ్ మొబైల్ నెంబర్ యాడ్ చేసి కామెంట్ చేయండి. నేనైతే వచ్చే నెల అక్టోబర్ 20వ తారీఖు దీన్ని అయితే యూట్యూబ్లో ఎవరైతే గెలుచుకున్నానో అనౌన్స్మెంట్ చేస్తాను. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ. స్పాన్సర్ చేసిన వాళ్ళు అయితే గోపి కృష్ణ మొబైల్స్ మదిర వాళ్ళు. మీరు ఎటువంటి ఆన్లైన్ న్యూ ఫోన్ అయినా సరే వీళ్ళ దగ్గర దొరుకుతున్నాయి, ఆల్ మొబైల్స్ దొరుకుతాయి. మీరు ఆర్డర్ చేసిన విత్ ఇన్ 5 days లోనే మీకు అవైలబిలిటీలోకి వస్తాయి. ఆర్డర్ చేసిన విత్ ఇన్ 5 days లోనే మీకు కొరియర్ అయితే వస్తుంది. ఓకేనా ఫ్రెండ్స్, మీరు ఆన్లైన్ చేసుకోవచ్చు. నా స్క్రీన్ మీద అయితే ఒక మొబైల్ నెంబర్ కనిపిస్తుంది, అది గోపికృష్ణ మొబైల్ షాప్ వాళ్ళది. అలానే నా డిస్క్రిప్షన్ లో కూడా మొబైల్ నెంబర్ ఇస్తాను. ఓకేనా ఫ్రెండ్స్, అక్కడ నుంచి అయితే మీరు ఆర్డర్ చేసుకోవచ్చు, ఆన్లైన్ లో ఆర్డర్ చేసుకోవచ్చు తనకు ఫోన్ చేసి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.